항구에 홀로 남은 노인 두 번째 등산. 겨울의 문턱, 따뜻한 짐. 집 앞 골목 언덕길 위. 노인은 딸이 사준 두툼한 회색 패딩 옷을 입고 목도리까지 두른 채 산책을 나가려다 멈춰 섰다. 고양이 산이가 발치에서 맴돈다. 입김을 불며 후, 춥다. 바람 끝이 칼날이네. 이런 날은 아랫목에 배 깔고 눕는 게 상책인데 자신의 패딩을 두드린다. 그래도 이 옷 덕분에 등 따숩고 배부르니 좀 걸어볼까 했더니만 노인의 시선이 언덕 아래로 향한다. 끼익끼익 쇠바퀴 굴러가는 소리가 힘겹게 들린다. 저게 무슨 소리야? 눈을 가늘게 뜨고 본다. 옆집 할망구네. 저 무거운 걸 혼자 끌고 오나? 리어카에는 배추와 무가 산더미처럼 쌓여 있다. 김장, 하려나 보네. 미련하기도 하지. 요즘 세상에 누가 저렇게 미련하게 배추를 사다 나르나. 절인 배추 사면 택배로 문 앞까지 갖다 주는데 돈 아끼려다 병원비가 더 나오지. 쯧쯧. 할머니가 언덕 중간에서 멈춘다. 리어카가 무거워 더 이상 올라가지 못하고 오히려 뒤로 밀리려 한다. 할머니가 신음소리를 낸다. 아이고, 아이고. 불안한 듯. 밀린다. 저러다 놓치면 큰일 나는데. 저게 굴러떨어지면. 사람 잡는데. 주변을 두리번거린다. 지나가는 사람 없나? 젊은 놈들 다 어디 갔어? 꼭 필요할 땐 코빼기도 안 보여. 다시 할머니를 본다. 할머니는 바퀴에 돌을 괴려 안간힘을 쓰고 있다. 갈등한다. 모른 척할까? 내가 나선다고 될 일도 아니고 내 허리도 온전치 않은데 그냥 들어가 버릴까? 발길을 돌리려다 딸이 두고 간 메모가 떠오른다. 따뜻하게 입으세요. 따뜻하게 입었으면 값은 해야지. 이 좋은 옷 입고 비겁하게 등 돌리면 옷이 운다. 지팡이를 벽에 세워둔다. 사나, 넌 여기 있어라. 따라오지 말고. 다친다. 노인은 언덕을 뛰어내려간다. 생각보다 몸이 먼저 반응했다. 리어카 뒤편에 도착하자마자 손잡이를 꽉 잡고 버틴다. 소리친다. 할멈, 브레이크 잡지 말고 핸들 똑바로 잡으시오. 내가 밀 테니. 옆집 할머니 소리. 놀라며 아이고 영감님, 무거워서 안 돼. 다쳐. 잔소리 말고. 하나 둘 셋 하면 끝이오. 자 하나, 둘, 셋. 으라차. 노인은 온몸에 체중을 실어 리어카를 민다. 자전거를 탈 때 느꼈던 근육의 비명이 다시 들려온다. 하지만 이번엔 고통보다는 힘을 쓰는 쾌감이 더 크다. 속으로 무겁다. 지구 한 덩어리를 미는 것 같아. 이게 삶의 무게인가? 이 할머니가 평생 짊어지고 온 가족들 먹여 살릴 밥상의 무게인가? 이 악물고 끙 버텨라 다리야. 밀어라 팔아. 내가 상추는 못 지켰어도 이 배추는 지켜야겠다. 오늘 저녁 밥상에 김치는 올려야 할 거 아니냐. 바퀴가 굴러간다. 기익. 아주 느리지만 확실하게 위로 올라간다. 간다. 움직인다. 할멈, 조금만 더. 고지가 코앞이오. 마침내 언덕 꼭대기 평지에 도달한다. 노인은 리어카에서 손을 떼고 무릎을 짚고 숨을 몰아쉰다. 죽는 줄 알았네. 심장이 쿵쾅거린다. 터질 듯한 박동. 살아있네. 내 심장이. 아직 이렇게 펄떡거릴 수 있구나. 남을 위해 땀을 흘릴 수 있구나. 길 위의 티타임. 옆집 대문 앞. 리어카는 안전하게 주차되었다. 할머니가 집 안에서 종이컵 2개를 들고 나온다.
김이 모락모락 나는 믹스커피다. 옆집 할머니 소리. 아이고, 영감님 아니었으면 큰일 날 뻔했네. 이거라도 좀 드셔. 믹스커피지만 손살에 치려다 받는다. 주시오. 당 떨어져서 손이 떨리네. 종이컵을 두 손으로 감싸준다. 따뜻하다. 후, 후루룩. 달콤하고 쌉싸름한 맛이 입안에 퍼진다. 달다. 세상에서 제일 맛있는 커피가 노동주 대신 마시는 노동커피라더니 옛말 틀린 거 하나 없군. 옆집 할머니 소리. 근데 영감님 힘이 장사시네. 그 비실비실해 보이는 몸 어디서 그런 힘이 나와? 으쓱하며 비실비실이라니. 나 이래봬도 왕년에 자전거로 항구 한 바퀴 돌던 사람이요. 그리고 패딩을 툭툭 친다. 옷빨이지 옷빨. 딸내미가 사준 옷이 날개라. 힘 좀 썼수다. 두 노인은 담벼락에 걸터앉아 커피를 마신다. 해가 뉘엿뉘엿 진다. 노을이 골목길을 황금빛으로 물들인다. 배추를 가리키며 근데 이걸 혼자 다 어쩌려고? 자식들은 안 와요? 옆집 할머니 소리. 주말에 온다는데 성질이 급해서 미리 해놓으려고. 자식들 오면 싸서 보내기만 하려고 그러지. 바쁜 애들 붙잡고 일 시키면 미안하잖아. 끄덕인다. 그렇지. 부모 마음이 다 그렇지. 몸 부서지는 줄 모르고 자식 입에 들어갈 것만 챙기지. 나도 그랬었지. 커피를 다 마시고 컵을 구긴다. 할멈, 김장할 때 힘 붙이면 부르시오. 배추 절이는 것까진 못 도와줘도 무채 써는 건 내가 좀 하오. 칼질은 자신 있으니까. 할머니가 놀란 눈으로 쳐다본다. 노인은 쑥스러운 듯 헛기침을 하며 일어난다. 그냥 심심해서 그러는 거요. 집에 있는 고양이 녀석이랑 노는 것도 지겹고 해서. 따뜻한 귀가. 노인은 집으로 돌아온다. 대문 앞에서 기다리던 고양이 산이가 야옹하며 반긴다. 기다렸냐? 나 없는 새에 집 잘 봤냐? 고양이를 안아 올린다. 묵직하다. 어째 내가 아까 그 배추 수레보다 가벼운 것 같지가 않냐? 마루에 앉아 신발을 벗는다. 사나, 오늘은 내가 밥값을 좀 했다. 남이 준 밥만 축내다가 처음으로 밥값을 했어. 어깨가 뻐근한데 기분이 나쁘지 않아. 오히려 몸이 무거워지니까 마음은 가벼워지는구나. 하늘을 본다. 별이 하나둘 뜬다. 겨울이 오는구나. 올 테면 오라지. 내 등엔 따뜻한 패딩이 있고 내 옆집엔 김장 김치 나눠 먹을 이웃이 있고 내 무릎엔 따뜻한 털뭉치가 있으니 이번 겨울은 그리 춥지 않을 것 같다. 노인은 고양이를 안고 방으로 들어간다. 방불이 켜지고 창문에 노인과 고양이의 그림자가 따뜻하게 비친다. 두 번째 등산. 시간이 꽤 흐른 늦겨울. 눈은 다 녹았고 바람 끝에 미세한 봄 기운이 묻어나는 맑은 날. 가벼운 짐. 노인이 등산화 끈을 메고 있다. 옆에는 작은 배낭이 놓여 있다. 고양이 산이가 배낭 끈을 가지고 장난을 친다. 신발 끈을 조이며 야, 그건 알아. 너 데리고 가는 거 아니야. 산토끼라도 만나면 쫓아갈 놈이 산에 가면 내가 너 찾으러 다녀야 하잖아. 오늘은 나 혼자 다녀올게. 배낭을 들어본다. 가볍다. 물 한 병, 사과 한 알. 가볍네. 저번에 태풍 지나고 처음 올라갔을 땐 천근만근이었는데 그때는 내 몸뚱이 하나 끌고 올라가는 게 지옥이었지. 살려달라고 아니면 죽여달라고 떼쓰러 가는 길이었으니까. 하지만 오늘은 배낭을 맨다. 그냥 마실이다. 옆집 마실 가듯 산 할아버지한테 인사나 하고 오는 거야. 이 같은 길
다른 걸음. 숲길. 나무들은 앙상하지만 볕은 따뜻하다. 노인은 천천히 걷는다. 숨소리가 거칠지 않다. 주변을 둘러보며 나무들이 다 벗었구나. 지난 여름엔 그렇게 울창해서 하늘을 가리더니 다 내려놓으니 속이 훤히 보이네. 나무 기둥을 쓰다듬는다. 너희도 가벼워졌구나. 이파리 하나 없이 겨울바람 맞는 게 춥지도 않니? 아니지. 비워야 다시 채우니까. 다 털어버려야 새순이 돋을 자리가 생기니까. 나도 너희처럼 다 털어버린 줄 알았는데 가슴을 친다. 아직도 여기가 묵직한 걸 보면 덜 비웠나 보다. 미련이 남아서, 욕심이 남아서, 지수가 또 오면 좋겠고, 산이가 내 옆에 오래 살았으면 좋겠고, 상추가 빨리 자랐으면 좋겠고, 허허 웃는다. 가소롭지? 다 늙은 놈이 바라는 게 뭐 일이 많은지. 그래도 어쩌냐. 바라는 게 생기니. 발걸음은 가볍다. 죽으러 가는 길이 아니라 살아서 돌아올 길을 걷는 기분이야. 잠시 멈춰서서 나뭇가지 끝을 본다. 아주 작은 연두색 눈이 맺혀 있다. 어라? 벌써 준비하고 있네. 성격도 급하지. 아직 얼음도 다 안 녹았는데 손끝으로 살짝 만져본다. 작다. 근데 단단해. 이 작은 것 안에 봄이 숨어 있구나. 나한테도 봄이 올까? 아니, 이미 왔나? 10년 만에 딸아이 목소리를 들었을 때 그게 봄이었나? 산이가 내 무릎에 올라왔을 때 그게 봄이었나? 모르겠네. 계절 감각이 둔해져서 다시 찾은 뜰. 숲길이 끝나고 예전에 들렀던 그 낡은 사찰이 나온다. 겨울 햇살이 대웅전 마당에 가득하다. 풍경 소리가 맑게 울린다. 오랜만이군. 여전하네. 늙지도 않고 대웅전 안으로 들어간다. 법당 안은 고요하다. 황금빛 불상은 여전히 그 자리에 앉아 미소 짓고 있다. 노인은 이번엔 털썩 주저앉지 않고 단정하게 선다. 불상을 보며 안녕하셨소. 저번에 흙투성이가 돼서 굴러들어왔던 그 노인네 기억하오? 살려준 거냐, 벌 주는 거냐? 대들었던 그놈 말이오. 피식 웃으며 오늘은 따지러 온 거 아니오. 그냥 고맙다고. 그때 당신이 아무 말 안 해줘서 고맙다고. 만약 그때 당신이 살아라 했으면 부담스러웠을 거고 죽어라 했으면 억울했을 텐데. 그냥 묵묵히 보고만 있어줘서 내가 내 발로 다시 내려갈 수 있었소. 배낭에서 사과를 꺼낸다. 잠시 고민하다가 불단 위에 살며시 올려놓는다. 이거 드시오. 내 점심인데 양보하는 거요. 뇌물은 아니고 그냥 밥값이라 생각하시오. 저번에 여기서 냄새만 맡고 간 게 미안해서. 노인은 합장을 한다. 서툴지만 진심이 담긴 합장이다. 잘 살고 있소. 가끔은 외롭고 가끔은 아프지만 그래도 밥도 잘 먹고 잠도 잘 자고 이제는 고양이 똥 치우는 재미로 사오. 그러니 걱정 마시오. 나중에 진짜로 갈 때 되면 그때 다시 인사하러 오리다. 그때까지 심심해도 잘 버티고 계시오. 노인은 가볍게 목례를 하고 법당을 나선다. 발걸음 소리가 경쾌하다. 정상에서의 독대. 정상 도착. 절규했던 그 바위다. 바다와 하늘이 시원하게 펼쳐져 있다. 노인은 바위에 걸터 앉는다. 숨을 크게 내쉰다. 후아. 바다를 보며 안녕하신가. 또 왔네. 그때 그 꾀죄죄한 노인네 기억나나? 살려내라고 고래고래 소리 지르던 미친놈. 배낭을 뒤적인다. 사과를 놓고 온 게 생각난다. 아차, 사과. 주고 왔지.
물병을 꺼내 한 모금 마신다. 물배나 채워야겠군. 그래도 배가 안 고파. 마음이 불러서 그런가. 노인은 한참 동안 말없이 바다를 응시한다. 격정적인 파도 소리와 달리 오늘은 잔잔한 물결 소리만 들린다. 나직하게, 넓다, 여전히 넓어. 10년 전 아내를 보내고 처음 여기 왔을 땐 저 바다가 나를 삼킬 것 같아서 무서웠지. 내 슬픔이 저 바다보다 클 거라고 착각했었지. 그런데 이제 보니 나는 그냥 먼지네. 저 거대한 물결 속에 잠시 떠다니다 사라질 거품 같은 존재. 씁쓸하지 않게 웃는다. 허무하지 않아. 오히려 편안해. 내가 아무리 발버둥 쳐도 바다는 흐르고 계절은 오니까 내가 억지로 쥐고 있던 것들을 그냥 저 흐름에 맡기면 되는 거였어. 지수도 아내도 내 남은 생도 둥둥 떠가다가 닿는 곳이 있겠지. 그게 끝이면 끝인 거고 새로운 시작이면 시작인 거고. 노인은 빈손을 툭툭 턴다. 일어선다. 가자. 너무 오래 앉아있으면 엉덩이 시리다. 집에 가서 따뜻한 밥 지어 먹어야지. 산이 녀석이 밥 달라고 기다릴 텐데. 기지개를 켠다. 아, 시원하다. 이 좋은 걸 왜 이제야 알았을까? 그냥 이렇게 숨쉬고 보고 걷는 게 기적인 것을. 노인은 내려가는 길을 향해 몸을 돌린다. 발걸음이 가볍다. 올라올 때보다 더 가볍다. 그의 뒷모습이 멀어지며 배경의 바다는 반짝이는 윤슬로 가득 찬다. 다음 11편으로 이어집니다.